아홀 대박! 놀아주분들이 챗바타에 오셨군요 뭔 비닐이 보이길래 뭔가 했는데 샤워 샤워 아이 샤워 집에서 샤워할 땐 이 노래 불러라 샤워 샤워 아이 샤워 카메라를 보다가 왼쪽을 쓱 봤는데 눈이 갑자기 떼타올 끼고 춤을 추시는 거예요 박수! 놀아줘가 지금 한 14,5년 하면서 최고의 댄서와 함께하는 무대가 아닌가 정말 깜짝 놀랐습니다 가사가 생각 안 날 정도로 불렀어요 가사! 아 샤워 완전 수능 금지곡이에요 샤워 샤워 아이 샤워 이 부분은 귀에 계속 맴돌아서 큰일 났다 그러니까 저도 하루 종일 이룰 것 같은데 샤워 샤워 아이 샤워 오 오 오 사이다 가슴이 뻥 뚫린다 사이다 에러우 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 이 부분에 도착합니다 10분 올라와sta